นี่คือภูด่านหลวง บ้านนาตาล ตำบลนาตาลเด้ วัดอันยาคูติกบ่อ้ายนี่ โอ้ เฮ้ย อ่างนี่ก็ โอ้โธ่ แสดงว่าหัวเลิกได้นี่ นี่เนาะอ้ายนี่ เลิก แต่ก็ นี่ ก็ไปไว้ สมมุติ บ่ได้ตื้นได้นี่ เบิ่งแล้วนี่พี่น้องนี่ เขาก็ทำความสะอาด พระเจ้าก็เอาหินก่อไว้ได้นี่ ป้องกัน ย่านหั้นนี่ตก มันเลิก มันเลิก เบิ่งแล้วนี่ อยู่บริเวณ ควายตกคือว่านี่ ด่านหลวง วัดยาคูติกพี่น้อง ยาคูติกเพิ่นตุยแล้วได๋ เหลือแต่ตำนานแล้ว มื้อนี้ผู้ข้าพามาชมอ่างหินอยู่ภูด่านหลวงพี่น้องนี่ เจ้าเขาก็มานอนอยู่ซุมบ้านพุทธเขามานอน แล้วก็หม่องนี้เขาเจ้าสร้างพระไว้นี่ แต่ว่าทางในจักเป็นหยังบ่จัก ถ้าสงสัย โอ้ ทางในนี่ก็เป็นแบบนี้ได้เฮ้ย นี่ หาย โอ้ ทางในเป็นแบบนี้ได้ นี่ ในใต้ฐานพระพี่น้อง เป็นแบบนี้ได้ นี่ นี่ โอ้ เข้ามานี่เย็นจะหายเอ้ย นี่ เว้นแต่ฝนตกก็เข้ามาเซาก็คือไง เย็นได้เข้ามานี่หายนี่ บริสุทธิ์อยู่เนาะ เขาเจ้าก็พี่เบิ่งก็ได้ โอ้ เสาสินได้ เสาเหลี่ยมได้นี่ ฝนตกก็ดี พอได้เซาอยู่เนาะ ว่าไง ถ้ำพระได้เนาะ อันนี้เนาะ แม่นบ่หาย ถือว่าเป็นถ้ำพระแล้วหมู่นี้ ทีแรกเจ้าก็มีบ้านมีอะไรเรียบร้อย เออ แสดงว่า นี่ หม่องนี้นี่ ยาคูเขามานอนได้ห้าหกคนไปเนาะนี่ เออ บริเวณนี่ ยาคูยาซานี่ ว่าง่าย บ่มีหม่องหลับหม่องนอนก็มานอนได้ ยามแลงคนละว่า ฝนก็บ่ห้ำ ยามแลงยาม เบิ่ง แต่ก่อนมันมีบานได้ เบิ่งนี่ นี่ พระเจ้าแกะออกนี่ แต่ก่อนมันมี มีบานได้ นี่คือบริเวณพุทธสถาน ภูด่านหลวงหรือวัดยาคูติกแหละพี่น้องนี่ มื้อนี้ผู้ข้าพามาชมภูด่านหลวง หม่องนี้คือใต้ฐานพระ และพระอยู่เทิงๆ พี่น้อง พระใหญ่เทิงๆ นะ ผู้ข้าเข้ามาในนี่เด้ อันนี้คือพระใหญ่ได้ เหลียวไปจนครึ่งเทิงๆ พระใหญ่ได้นี่ นี่พระใหญ่ทางเทิงเด้ โอ้ อันนี้ก็เงินได้ เขาเจ้ามาติดไว้ผู้ เงิน 50 บ่หายผู้ เงินบาท โอ้ เงิน 50 แต่ผู้เจ้าติดไว้ทางเข้านี่ผู้ เป็นแถวเป็นแนว มีแต่เงินกับเงินเด้ผู้ เขาเจ้ามาติดไว้นี่ นี่ บาทเงินสลึง แสดงว่าหม่องนี้ก็ส่ำถ้ำหนึ่งไปแล้วเนาะ นี่ถือว่าถ้ำหนึ่งได้ นี่ส่ำถ้ำหนึ่งพี่น้อง นี่เขาเจ้าสร้างแปลงไว้ มีหม่องเดียวนี่ล่ะ แต่ว่าเขาเจ้าบานบ่มีแล้วนี่ จักไปอันใดละบาน บานเขาเจ้าม้างลงแล้วนี่ นี่แหละคือพุทธสถาน ภูด่านหลวง มีถ้ำใต้ก้นผา มีถ้ำนะ จึ่งขึ่งกว้างแต่เติบพี่น้อง